সালামু আলাইকুম ভাইয়া, কেন আছন? ওয়ালাইকুম আসসালাম, তুঁই কেন আছো ভাইয়া? ভালা না ভাইয়া, ভালা আছি হনো রহম ভাইয়া, তবে বেশি ভালা না, এক্কান সমস্যাত ফরি গেইয়ি দে বড়। কি সমস্যা গিয়ে ভাইয়া আবার তোঁয়ারত্তুন এনগরিয়েরে? তোঁয়ার মন মানসিকতা তো ভালা থাকা ন যার তোঁয়ার। ভাই, সমস্যার হতা হদ্দে নিয়া, কোপা আমেরিকা তো শুরু অই গিয়ে মনে গরন, এহন প্রথম দিনর দিন, অনরা দল লই যে খেলা দেহা ফেলিয়ে বাজে, তার টানা দুয়া গোল দি ফেলিয়ে, এনে কি রহম লাগে আঁরাত্তু দে। এনগরি চিন্তা কা গইত্তে লাইগ্যো তোঁয়ারা? চিন্তা গরিবার কিছু আছে না, আইজো তো মাত্র খেলা শুরু অয় না। এই খেলা শুরু অইলে তোঁয়ারা এনগরি চিন্তা ভাবনাত ফরি গেলে অইবো না। এই যদি খেলা দেহাই দিয়ে, আইজো মাত্র কানাডার লই ফরি গিয়ে, ইয়ার ফরে বিভিন্ন রহমর দল আইবো, ইতারারে মারি লেডা ফেডা গরি ফেলা ফরিবো। আর্জেন্টিনা ইবা কি জিনিস বুঝা যাইবো, ন বুঝতে লাইগ্যো তোঁয়ারা। ও ভাই, টেনশন লার হদ্দে নিয়া ভাই। হদ্দে যে অবস্থা গরি কাতার বিশ্বকাপ নিয়ই, যে আবার দুশো কোপা ওয়ানে গই, আঁরা কেন গরিগম? আঁরার দলর কি অবস্থা অইবো এনে? কি কেন আঁরা দর্শক অক্কল এনে আজ বাঁচিনি যে মান সম্মান জিন্দি বাড়ি দে 7 আপ, 7 আপ, ইয়া 16 বার টানা নিয়ে দে না তোঁয়ারা ইয়া। আঁরা যে উগ্গো নি ন ফারি এনে কেন লাগে? আচ্ছা, যাই হোক, যিয়ান অইবো অইয়ে, টেনশন গরিবার কিছু নাই। খেলা তোঁয়ারাও হাইবা, আঁরা তো আইজো ফইল্যা শুরুরগান হাইয়েরে দেহাই দে না মাইনষরে, ন বুঝো? তই তোঁয়ারাও তো হাইবা খেলা, হাইবা দিনে তোঁয়ারা ভালা গরিবার তারিবা চিন্তা ভাবনা গরো। আর তোঁয়ারা অইলদে কি এক্কানা গালবাজি, চাপাবাজি, এক্কানা হম গরিবা। তোঁয়ারা ব্রাজিলর উনে চাপাবাজি এতে গালবাজির হারনে মাইনষর হাছে খেলাত হারি গেলই, মান সম্মানল্লা বুলিয়েরে টিকিন ন হারে, ঘরত্তু বাইর ন ফারে দে জ্বালায়। চাপা মারামারি বন্ধ গরি। তইলে ঠিক আছে, চাপাবাজি আর গইত্তাম ন ভাই, চাপাবাজি গরি তো এনে বউত মান সম্মান গরি, মনে তার হনো হাজর হামও গরি ন ফারে ভাই। আচ্ছা, যাগো তইলে, সালামু আলাইকুম। ওয়ালাইকুম আসসালাম।